काना हेते जानि छके काना हेके आगो द्वापरर प्रथम भाग सुन सुन गनारी बर आगो इंद्र कहर सागे विवाद हेला गो सुन आगो नागरीरा प्रथम भाग चली सही समय समस्त गोपपुर इंद्रंकर पूजा करुले जिते कृष्ण मथुरा जन्म होकर गोपुर के आसिले सेने गोटे कृष्ण माया रचे तुम इंद्रंकर पूजा कर तुमको इंद्र काना करदेबा तुम्हें मोर पूजा कर तुम जहाँ चाहब जेनटा ऐसा करबा मुई तुमको सेटा कर कृष्ण कहि जेते बेला कृष्ण कथा कहतन गोपपुर समस्त थर इंद्रंकर पूजा के छाड़ी जेते बेला कृष्णंकर पूजा करिछ इंद्र आ कृष्णंकर झगड़ा हला की झगड़ा बेले ने पर आके काना हेतला इंद्र का बोले जानि छ कह एई गोप वृंदावन वासी के केनता कृष्ण बंचे के रखबा जे मुई टिके देखनी बोले आ 7 दिन 7 रात तक खाली पानी वर्षा करती कथा सुन ढुलिया पिला का हला जद भी इंद्र 7 दिन 7 रात तक पानी वर्षा कले तो जेहे देखबा गोपपुर सारा सबुआर जलस्थल हेतला हेतिला सबुआर जदी पान थिला तो गोपपुर सारा गोपी मन हमें पान भितरे केनता करूथुनु गो ए सबुआर पान हेला गोपी माने केनता करबे बोलछु ना करबे ओ मुका जतिले मरि गल्लो बाप तो मुका जथुनु गे पिला के पत्र केनता करूथुनु आगो जल रे भा सि जाउथिला हे डाकिलो हरि रक्षा करो आसी रक्षा कली मुई तोते छयला गो सुन आगो नागरीरा समस्ते भासी जाउथिला सही समय तुमे मते डाकिथिलो का बोली हे हरि आई तुमर कथा मानि के तुमर पूजा करलु जे हमको इंद्र दउछे मारी केन न छ प्रभु हमर जीवटा के रक्षा करब के तुमे मते डाकिथिलो एगो हंता बोली के डाक जंदनो तापरे तुमे क्या करथिलो ओय काना करथिनी जानि छ सही गिरि गोवर्धन पर्वत के टेकी के तमर समस्त हमको लुकाई के तमर जीवनटा के बचैथिली गो जदबे भी गिरि गोवर्धन पर्वत के टेकला हमर जीवन बचालो गोपपुर जेता गोपी थनु सबु गोपी तो तमर पास के जेथनु हेला सबु गोपी मनकर भितर मुई केनता करथनु कहि पारबो ओहो केनता करूथिलो आगो अर्घ्य धरी इहेला बाहर आगो बना पोना छयरा कर सही दिन तोते चिन्हिली परागो सुन आगो नागरीरा जल मध्य भासी जाउथिलो जेतले मो ना धरि के डाकिथिलो जेतले तमर जीवनटा में रक्षा करी तमे काना कथिला जानि छ का कोन अर्घ्य थाली धरि के मते बन्हापना करी आस्थिलो मुई तमकु केभे नै देखि थाई प्रथम रे तुमर मोर देखा साक्षात से जगह रे हितिला अरे हेतना काका बोली कथा हेतना न बोलचे पहला दिने का बोली कथा हेतिना होय मुई तमकु कहितिली का बोली आज तमे जल मध्य रे भासी जाउथिलो किबा मरि जाउथिलो जे मोर ना धरि के डाकलो तमर जीवन के रक्षा करी आज मते बन्हापना करी आसी ई काले की जुगे जदि भी कना मते असुविधा किबा कना मोर विपद पड़बा तुमे जनता मो ना धरि के डाकितलो मुई भी तमर ना धरि के डाकिल कि मुई तमको कहितली अच्छा हंता बोली कहितलो जे आमे भाई असुविधा थेनु पानी बुडी मोर थनु जे तो ना धरि के डाकनु जे तापरे पर्वत के टेकी देलो का पुराण छथे जे कहलो ना भाई जे आगो जदि अभी ईश्वस हेला बई बर्तरे भला मूर्ख भागीरथी गीत लेखिला गो सुन आगो नागरीरा खैगो तमे मते केन चिन्हिथिलो केन जगह रे देखिथिलो कामली कथा बार्ता हना बोलछु कहली तो केनदा कने टमाटर तो तमे याद कहत जे जेते बेला पानी उहली जोथलो मोर ना धरे डाकलो जे पर्वत के टेकी दिन यार जीवन के पहचानी बोलछो जदी गिरि गोवर्धन पर्वत टेकीथिलो केते दिन केते रात टेकीथिलो से पर्वत रो ऊंचा केते थिला गो आर से पर्वत रो लंबा केते थिला से पर्वत रो चौड़ा केते थिला
से पर्वत तले केते गाय थिले केते दामुर थिले केते लोग थिले केते महाजी थिले केते संड थिले तुमे तो मते नि कहबा केते सांप थिले केते बेंग थिले केते कोकरा मोकरा घोली चाटी काई हां ठीक घोली चाटी कोकरा काई ठीक कहउछन হয় গো দুতি हां তুমি মতে এই কথা পচরেছিল নি পচরে তো ডাইরেক্ট কইছে তো হে গো দুতি বনার আড়ে ঝাড়া গলা বলে মতে দেখলার হসি দেলা যে মুই হসি দেন বলে পদে সরি যাচ্ছে তোমার দিহে হন্তা চলন মানে আছে যদি আমার দিহা আছে আর তোমার দিহা নি ন কহ কেতে দিন কেতে রাত উচা লম্বা চৌড়া কহ শুনমি মোর পর্বতটাকু আগো শ্রীকৃষ্ণ বরাতি শুণ গো সহি যাহা পচারিল দেউছি কহি মো সঙ্গরে ইন্দ্র গর্ব করিলা গো গর্ব ভাঙিবার পাই না কলো আগো গোবর্ধন টেকি রখিথিলি সখী কেতে দিন কেতে রাত 7 দিন 7 রাতি দুতি সহি গো 7 দিন 7 রাতি গো আগো বাম হস্তরে টেকি গোবর্ধন গু বাসতি কোটি নর নারী গু 31 কোটি নর গো 31 কোটি নারী আচ্ছা আচ্ছা গাই 12 লক্ষ বলদ নবে বাছুরি 1200 ষণ্ড 60 গো গোবর্ধন তলে থিলে এ বিষয় ততে বুঝাই কহিলি হে পুরাণ প্রমাণ আছে দুতি সহি গো পুরাণ প্রমাণ আছে গো আগো এ বিষয় ততে যাহা কহিছি যাদব গ্রন্থরে প্রমাণ আছে ই যাদব গ্রন্থরে প্রমাণ আছে গো লেখি দেলে নরতম কে নরগ যুগি মরা গ্রাম আগো প্রাণধন ফের রখু তাঙ্কু ভগবান দুতি সহিয়ে গীতকু গলে রঞ্চন লাগো ইহাতেগা ইহাতেগা টিকে বিশ্বাস লাগলা গো তাহলে মোর মাই ঘর কে যে ভাসু যে ভাস করা নড়িয়া তেলে কর্পূর ফুলু চার ফুলবাল ধরি বুলিতে সেকে জিমে অর্ধা পিঠি মার খামি স্বাদিন উপরে মিতা মারছা মখর মখর মুই কা বলি করি জিমে লড়কি সান্ঠন এড়ে বড় কথা গুটে যে কহিমি তোমার ঘর মনকে যে হেড়ে কথা কলে হ্যাঁ করবে হয় হয় চপল রাখিছ কেনতা সে মতে কহজন নিমনা কর বনে কথা কহজন গাড়া আমার ঘর কে জলছি দেখ তো হয় গো দুতি তুমি গুটে কেনতা আন্দা করছ গো কা কোনি যে না রে মাতি তো যেতে কথা কহিলু সব ইতে কহি কা হলা নাই বলছু হয় মোর কা পড়ছে মুজে আতি হয় নাই যাও আগো শ্রীকৃষ্ণ বলতি শুণ গো দুতি কহ তোর জন্ম কর্মর রীতি কেউ গ্রামরে থিল জন্ম হই আরে কে মাতা পিতা পতি অটই গো তাহা কহিব বুঝাই এ জানি হেডা যে রজরপতি কে পত্র জনতা রজরপতি কা হ্যাঁ চাহপতি তোতে রজরপতি চাহপতি বলে কেবে কা বলছে পতি বলে তার ঘতান না কহবা ओहो তোমার স্বামী নি বলতো না কেন সোবা পতর ভড়িতি তুম পর মেরিয়া উড়িয়া না কহ বলবো তোমার মনুষ্যর না কহ বলবো আগো কে মাতা পিতা তোর মনুষ্যটই গো তাহা কহিব বুঝাই জানি আগো এ সভা মধ্যে বুঝাই কহিলে আমার ঘটা তো তেবে প্রতে জীব মন প্রাণ ধন শুনিবে পণ্ডিত জন তুমি কেন গাঁরে জন্ম হয়েছিল সে গান না কেনা তোমার মা বাপার না কেনা তুমি তো বিহা হয়েছিল সে তোমার ঘয়তার না কেনা যে কহব বলে জনে জন্ম হলে কাଣା করছন জানিস কা করছন আজ্ঞা কিংবা তার নামকরণ তমকু দুতি বলি যে নাটা কিয়ে দিছিল মোর মা বুয়া দেইছন আগো শ্রীকৃষ্ণ বলন্তি শুণ ছয়লা দুতি বলি নাম কে সে দেলা কাহা ওর সরু কেতেটা পুত্র আগো পাই অছ তুমি পরাণমিত গো মতে কহিব বুঝাই আগো সে পুত্রর নাম কহ প্রাণধন কেউঠারে বাস স্থান দুতি সহি গো কেউ পুরাণে প্রমাণ तमको दुती बोली कि ना के दिथिला पिला छुआ तमे केतरा पैसा से छुआ मन को ना का ना छुआ माने केन अछन का काम करसन केनता दिसन केड़े केड़े हेलिनो तोर सास के तोर ससुर के तोर घाटा के तोर दियर के तोर नंद के तोर घाटा के তুই কেন পনসর খটি যেছু কহবু তুমি অর্ধা পিঠি মার খাবো না কেনতা হেমনা পতরালে গে তুই কেন পনসর জি কেন পনসর খটিজু নন্দ के दियर के सास के ससुर के घाटा के हेमना तो गुटे घाटा पतराले তুমি ফের পতরা जो घाटा घाटा বিফর কহুছো होए मुई का सो घाटा कर चंगे আচ্ছা তোতে কা বিশ্বাস রে মান ডাল খেয়ে রে দশরা মাসরে বাজিলা ঢোল দশরা মাসরে বাজিলা ঢোল দশরা মাসরে বাজিলা ঢোল ভাই জিউতিয়া মঙ্গলবার ভাই জিউতিয়া মঙ্গলবার মা ঘরে
ঝিও মারুছে মজা মা ঘরে ঝিও মারুছে মজা মা ঘরে ঝিও মারুছে মজা ঘয়ে তাকে ছাড়ি ভেকে পূজা গয়ে তাকে ছাড়ি ভাইকে পূজা লেউটি দেখো লেউটি দেখো হেলা কার্তিক ঠেলা কার্তিক আর শীতে যারে ননি বুড়ে পচক শীতে জাড়ে ননি বুড়ে পচক রুমুকু ঝুমা রুমুকু ঝুমা কষি চূড়া খাই হইছে ধুমা কষি চূড়া খাই হইছে ধুমা মক্সির হেলা মক্সির হেলা ধান পাচিলা ধান পাচিলা আর মহালক্ষ্মী পূজা ঝুটি পড়িলা মহালক্ষ্মী পূজা ঝুটি পড়িলা শেষর পালি শেষর পালি প্যান ছড়ে দেব মা মনে প্যান ছড়ে দেব নানি মনে দেহল হলে দেহলা হলে ক্যান্ডাল খেরে পুষ মাসে ধন জোড়া কে জোড়া পুষ মাসে ধন জুড়া কে জুড়া পুষ মাসে ধন জোড়া কে জোড়া খাই জানিথিলা পুষ্প নির্মরা খাই জানিথিলা পুষ্প নির্মরা হেলা ন মাঘ গো লাগুছে হসা হেলা ন মাঘ তো লাগুছে হসা হেলা ন মাঘ তো লাগুছে হসা সাঙ্গ টুকেল মানে মকর বসা সাঙ্গ টুকের মান কর্ম কর বসা ফগুন হেলা ফগুন হেলা ফগু খেলো থলে নন্দর বলায় ফগু খেলু তুলে নন্দর বলা চৈত্র মাসে চৈত্র মাসে দেবী পূজা পাউচন্তি হরসে দেবী পূজা পাউছন্তি হরসে বিষম কাল বিষম কাল গুড়ু মুড়ু বহি পড়ুছে ঝাল গুড়ু মুড়ু বহি পড়ুছে ঝাল জ্যেষ্ঠ হইলা জ্যেষ্ঠ হইলা আম পাচিলা আম পাচিলা গছে গছে লেতি থিপি পড়িলা গছে গছে লেতি থিপি পড়িলা হজাল বুদ্ধি হজাল বুদ্ধি খাই জানিতিল পিলা গো খাই জানিতিল বাবু গো কচাসু আদি ক্যান্ডাল খেরে ডাল খেরে অষাঢ় মাসরে রথ যাতরা অষাঢ় মাসরে রথ যাত্রা অষাঢ় মাসরে রথ যাতরা কিয়ে দেখি জীব সরগর তরায় কে দেখি দিব সরগতরা শ্রাবণ হেলায় শ্রবণ হেলা রুয়া বিহুড়ায় রুয়াবি হুড়া আর সবু সারি দেলা সহরা বুড়ায় সবু দারি দেলা তোরা বুড়া প্রিয়দশীকে প্রিয়দশীকে চাল বুলি জিমা পিলা গো চাল বুলি জিমা বাবু গো নুয়া খাইকে ক্যান্ডাল খেরে রোজা বিহাদি পরিয়া পিলা গো পরজা বিহা রাতি তুলকি উঠে ছাতি ক্যান্ডাল খেরে রাম রাম সাধো মোর পাস কে নিয়ে আবো পিলা মনে কাহারা যে মোর পাস কে নিয়ে আবো বাবু গো থু খেসি দাদু 4 দিন নে গাধু ক্যান্ডাল খেরে রাম হরি আজিকালি টুকার মে পিলা গো ঘটা চাবেরে মনুষা বেরি ক্যান্ডাল খেরে ফলকে দেখি পরকে লেন থিলে কল করবো আগে আমি নাচি ক্যান্ডাল খেরে নন্দ দুলহাল দুতি কাবাইলে নন্দ দুলহাল আচ্ছা মাতা পিতা গৃহস্থ পচারিল আগ সারধাটে মোহর মাতায় সারধাটে মোহর মাতায় বিষ কোটে মোহর পিতা যে ভৈরব মোহর পতি না কহ বলছ না কর বুবি কেতা মারুছ এই গাকে শিখাই আছো কা তোমার ভাতা মঙ্গল না কত ভাতা না কহ সারদা হয়তন মোর মা বিশক হয়তন মোর বাপা ভৈরব হয়তন মোর ভাতা মোর গান না সত্যি ঘাট নেছি কেন ঘাট বলতে না হেঙ্গো লাগবে আমরে গো জন্মিলি সেঠারে হেঙ্গো লাগবে আমরে জন্মিলি সেঠারে আর তোমার ঠারে মোর ভক্তি বা পধন তোমার ঠারে মোর ভক্তি গো প্রশ্ন করিছন যে যদি বি হিঙ্গুলা গারে জন্ম হয়েছ একশিয়া উপলক্ষ পরে নামকরণ দুতি বলি কে না দিতি যেন বলছ গুটে প্রশ্ন উধার লাগিছে সকালে কহিমি গো হ্যাঁ উধার থো সকালে এ মা उधार बार बोले नहीं चले महीनवा है छुटिया दुकान दे दी छे हां तुमको जदी अबू जदी मैं उधार देबे बोले हे मोर दुकान तो बुड़ी गिरे का আছে যদি তোমার দোকান বুড়ি যাচ্ছে উধার দেলে যদি বি তোমার প্রশ্নের উত্তর কহিমি এরে বড় সভা মধ্যে অসৎ কথা নি কহব দেখো দে দেবতা পূজা বলছে মহাদেব মহাপুর অসন কথারে পত্রামি পত্র মুই তো कहबे का অসৎ কথা কহেনি মু হচ্ছে গুটে দুতি हां তুমি হচ্ছে ভগবান যে কাহলা মুই প্রশ্ন মানে পত্রালে তুমি বল লো যে তুমি খালি উত্তর কহবার কথা ই তুমি এড়ে বল লোটে হেগরি মতে যেন প্রশ্ন পত্রেছ প্রকৃতরে দুতি কে মান্যরে তুমি কা মান্যটা করছ যে কই পারবা বলে মুই তোমার উত্তর কহিমি ভাই প্রশ্ন গুটে পত্রালে বি মান্য দরকার ওই গো ডলা ন ডলে প্রশ্ন করে দলো না হেলে কা বলবো যে তুমি নি জানবার তার মতে কা মান্য করছ কহ কহলে মুই কহিমি তোমার ও ফকা দুতি কে কা বলছু দুতি কে
তুমি দুটি কে কাম করছ মই ভাঞ্জি বসে তুই কাম করছ কহ তুমি কাম বলছ কহ প্রশ্ন পত্র বাড়া সহজ কথা নাই সে তুমি আর মিগির সখা সখা পরে তুমি মুই সখা সখা বলে তুমি দুটি কে কা করছ মতে কোকা বলছ কোকা বইনি সখা বলছু গা তুমি যদি দুটি কে ভাঞ্জি বলছ বলে আর মুই কা বলমি কা বলবু হন্তা লাগছি মুই পত্র বাড়া সহজ নাই সে আগো দুটি ও মুই তুমকু কাকি বলছি কাকি তোর বুয়ার মানি হক রে ডুমরা মুহা বুয়ারা মানু টিকে নাই লা শরম লাগবার কথা কাকি বলছন পুরি বলা তাকর আর মুই যে দুই দুইটা ছুয়া পেছন ঠুলিয়া হ্যাঁ আগ সীতা সমেত যজ্ঞ শেষরে সীতা সমেত যজ্ঞ শেষরে রাম চলিলে আনন্দ মনরে মুহি জটে সবন পিতুলা ত্রেতয়া যুগে যেতে বেলে তুমি রাম অবতার হেগিছিল সেতে টাইমকে মুই সুবর্ণ সীতা হেগির পড়িথিনি গো মুহি জটে সবন পিতুলা দুতি বলি নাম কৃষ্ণ দেলে ভোলা বা তুমি দেল ভোলা তুম অঙ্গ সঙ্গ হেলা আনন্দ বলা দুটি সানু ফের কেনতা হেলা কেনতা হাসিনি জানি কে আগ মতে জুড়ে পিলা হেলা পুত্র জন্ম তোমা ব্রহ্মর বেনি পুত্র জন্ম তোমা ব্রহ্মর উদ্ধব খল্যকার মহামে রোগ পাণ্ডবঙ্কর রক্ষা পাই তুরন্তর যাই মোর বিমর খলিলে পাণ্ডব দহন পাই বেণু ধর গো ভাল করি জ্ঞান কর দিনে তাকর মোর চরা প্রীতি হেতলা পাটলি কুঞ্জরে আর চরা প্রীতি করে যেন জুড়ে ছপা পেছিনি গুটে হচ্ছে উদ্ধব গুটে হচ্ছে খল্যকার পাণ্ডব বংশকে উদ্ধার করবা লাগি পিতৃ ঋণ ছুটবা লাগি যে গুরি ম্যাট ভিতরে বিমর খুলিছিলে পঞ্চু পাণ্ডবকে উদ্ধার করছিলে মোর খল্যকার হচ্ছে নিহাতে খাণ্ডব বনরে আর মোর উদ্ধবর হচ্ছে নিহাতে বদ্রিকা ধামরে বিশ্বাস লাগলা কি নি বিশ্বাস লাগলা যে ডাউট লাগলা কথা আর তোমাকে ডাউট লাগুছে তুমি জানি ইহাতে কହୁଛ কানা গোটে বলে কি মোর খল্যকার হৈ যাই বিমর খল্যবেনি তো বিমর বলে কানা কে কহসন বিরিতি দেখিছ হ্যাঁ মুসাদল দেখিছ হ্যাঁ দেখিছে মুসাদল জনতা গুটে শৃঙ্গ হেতিছি হ্যাঁ দিনে কৃষ্ণ কহিলে খল্যকার কে কা বলি যে বাবু রে দিনে দিনে জায়গায় বিপদে পড়বা আর পড়ি পড়ি সেটা পঞ্চু পাণ্ডবকে পড়বা তুই যদি বিপদ উদ্ধার দিয়ে করবু যদি পঞ্চু পাণ্ডব মরি যাবে রে পো মহাভারত যুদ্ধ আর কেবে দিয়ে পারে না বলে কৃষ্ণ কহিলে খল্যকার কে তারপরে যা খল্যকার বিমর খুলিছন আর পঞ্চু পাণ্ডবকে উদ্ধার করিছন বলছেন সখা ওই যেতে বলে সেই দুর্যোধন রাজা কাଣା কইଥିଲେ সেই পঞ্চু পাণ্ডবকে মারি দেবার নেগিরি মারবার লাগি নেগি সেমনে যৌশালা ঘরে বন্ধি করিকি রখিଥିଲେ সেই সময় দুতিঙ্কর পুଅ খল্যকার পরে খাণ্ডব বনরু যৌশালা ঘর তকে মুসা যেনটা গোটে দিল কুড়িকি যাইছিছি সেই পরি হিসাবে সে গোটে শৃঙ্গ বনেকি নেইଥିଲା ସେ ଜାଗାକେ ଆଉ ସେନୁ ସେ ପାଞ୍ଚଟା ଭାଇ ବାହାରିଥିଲେ ଏଇଟା ତମେ କହୁଛ ଯଦି ପଟେ ମୁସା ଆଜି ଦୁଇଲଟେ କୁড়ୁଆ ବେଲେ ସେ ଜାଗାରେ ଡୋଳା ଡୋଳା ସଂଖ୍ୟାରେ ମ୍ୟାଟ ବାହାରୁଛି ସେଇ ଭିତରେ ସେ ପାଞ୍ଚଟା ଭାଇ ଚାଲିକି ରହିଥିଲେ ତ ସେନେ କେତେ ମ୍ୟାଟ ବାହାରିଥିବା ପାଞ୍ଚଟା ଭାଇ ଭିତରେ ଯେ ଛନ ବେଲେ ନେଲେ ବି ଟ୍ରକରେ ନାମା ବେଲେ 10-15 ଟ୍ରକ ମ୍ୟାଟ ବାହାରିଥିଲା ସେ ମ୍ୟାଟ କାଁ କଲେ ପ୍ୟାନ ବର୍ଷା ସବୁ ହୁଲେ ନେ ଗଲା ତମର ଘରେ ସତୀ ଘାଟେ କହିବ ଏ କଥା ସତୀ ଘାଟ ନା ନି ଉଖରେ ଥ ମୁଇ ତମ ସରକି ପାଲିନି ବୋଲବାର ତାଲ ଚୁপ ପଡି ଥ मोर गार ना ନି उखरो तमके मैं काना से कहू ना तमे काना कहू छ मैं डायरेक्ट कहते जे तमर खल्लकार बिमर खुलिथिला मैट का बोले मुई बोलते पैन बरखाना सब हुले ने गला बोलते धुई हे गला आगो जेबे खल्लकार खली बिमर के होइथिला केउ हस्तर से माटी रहिला काहे हां आगो ए प्रश्न र भाव बुझाई कहिबो तेबे प्रते जीव मन प्राण धन गीते कहे भुवनेहीन खल्लकार बिमर खुलीथिला बोले नहीं हे पारे जदि भी तमर खल्लकार बिमर खुलीथिला खल्लकार के अस्त्र देथिला के से अस्त्र ना गाना आउ जते बेले से खल्लकार बिमर खुलीला से माटटा जन बारला से माट के खल्लकार रखि जे केन जगह से माटटा खाना है एंतार प्रश्न मन त मोर ढुलिया के पतरा यार उत्तर भट करि कहि देबे मोर खल्लकार पर क्या अस्त्र रे बिमर खुलीथिला जे से अस्त्र ना नि जान बारतेल कहि दो का थी खुल देले एटा का थे खुले रे कोन बाबा का थी खुलीथिले साबल गोती रफा टंगिया बाड़ी ढेर आ बृहग बहनम जैस्या त्रिकच धरणी तथा बामांगे सालपा देवी देवे रखन्तु सर्वदा बृहग पूरे वृषभ बाहनले महादेवंकर हरे हंस बाहनले ब्रह्मांकर गरे गरुड बाहनले विष्णुंकर बृहग बहनम जैस्या त्रिकच तीरे त्रिशूल धले शिवंकर करे कमंडलु हेले ब्रह्मांकर चरे चक्र हेले विष्णुंकर बामांगे सालपा सारे सावित्री जे ब्रह्मा को बामंगे लोरे लक्ष्मी जे विष्णु को बामंगे पारे पार्वती जे शिव बुढ़ांकर बामंगे हमरे छोड़ देबा देवी
सही बाबा दुतिरुर मन मुग्ध है 20 टंका देचन तांकर सब परिवार को कुशल रखिथान बुलान देखबार सबले शिव सवारे मन बुलान देखबार आमार के न आशीर्वाद दमा बयस रे देखमा बेला तमर ओजा समान दिसुजन तांकर आशीर्वाद ता हमर ऊपर थो जामन ता कलार उन्नति हो बुलान देखबार हरि बोलो ए सुना बेणुधर प्रसन्न रो तर तो आगे दोचे कोहे सुना बेणुधर प्रसन्न रो तर तो आगे दोचे कोहे कृष्ण कोर सुगो जुड़े राक्षस कृष्ण कोर सुजुड़े राक्षस तुम्हें जन्म करिथिल पुण नारायण राक्षसर नाम शुण रक्ष जे रखिले गो भक्ष जे भकिले अच्छा जते बेला मोर खल्लकार बिमर खुली जोथले हां कृष्ण बेले बाबू रे तुजन बिमर खुली जोछो का अस्त्र रे खुलबु बेले तापरे खल्लकार बेले बापा तमर आदेश तुमे जाति चाहले म सेति बिमर खुलमी बेले तापरे जा कृष्ण कहले मु गुटे अस्त्र दोचा मोर अस्त्र रे जाति बिमर खुलबु रे पुजे दिने ने दिने विपद बेले मोर अस्त्र तते साहाबा बेले कृष्ण खल्लकार के गुटे बाण देथिले गुटे सर देथिले तार ना होते तीक्ष्ण सर जेते बेला तीक्ष्ण सर बिमर खुली जन मार जे डंगर पर्वत भलिया गदा हे जिछि संग संग कृष्ण फिर विचार कले ई डंगर पर्वत भलिया मार जे गदा हे जिछि लोग माने चेक करी आबे केहर मैट बोली जदि मोर खल्लकार के पगड़ी देबे बेले सेमन अछन से भाई मोर पिला एकला अछि मारी देबे मोर पिला के किछि गुटे उपाय करसी बेले कृष्णर का कले जानछ का करथिले कृष्ण निजे तांकर बाम अंगरु दुटा लुम्ब खिची कर तले पके दिलार जो दुटा राक्षा जन्म होबो मोर खल्लकार के उद्धार करबो बोली संग संग जुड़ो असुर जन्म होइछन सेमन को ना काय ना सेमने काय काम करू गुटे होचे रक्षकार असुर गुटे होचे भक्षकार असुर खल्लकार बिमर खुलतेल जो छे रक्षकार असुर मैट के रखतेल जो छे और भक्षकार असुर सब मैट के भक्षण कर देले खाई देले माटी चिन्हा रखिनी दे कि पान बरसा न उहले भी निने जाई अच्छा आगो रक्षकार भक्षकार राक्षसर नाम रक्ष जे रखिले गो भक्ष जे भकिले महाभारत प्रमाण बाप धन कोहे जय देवहीन सरानन सन बहान रे कायम पुर कइला आर मध्यम अक्षर लुप्त करि देले पीबा पदार्थ हइला सड़ानन सानो हेले जे कार्तिकेश्वर तांकर सानो भेले गणेश्वर सड़ानन सानो बहान हरि गणेशंकर बहान किए मोसेको तांकर हरि के बिराडी मध्यम अक्षर लुप्त करि देले पीबा पदार्थ हइला बिराडी मछिरा के काटले बीड़ी कुकुरा रे काना पामे खाना दमा से आज्ञा एक दुति कृष्ण मन मुग्ध है केते देचन जेतु समके बिड़ी कोठाले दो जे बिड़ी पिकरी टाइम पास करनु प्लान देखबार हरि बोला सब बेले शिव सवारा मन तो प्लान देखबार हरि बोला आहर पारे हरि बोला लास्ट प्रश्न पछरे छ जे तु केन वंशर छी केन वंशरे खटुथुलो नंद के दियर के सास के ससुर के तोर घाता के घाता तो कहनी गुटे भय रबो तमर हिसाबे मु गुरुदेव घाता करथि नी के तोते का गारंटी होती आगो सूर्य वंश जात हेले सूर्य वंश जात हेले गो चंद्र वंश विवाह हेले सूर्य वंश जात हेले गो चंद्र वंश विवाह हेले गोविंद बल्लभ ससुर जान गोविंद बल्लभ ससुर जान विदु प्रभाव ले सासुंकर नाम जे माधव मोर दियर कोनाई ननंद मोर बेणुधर गो कहली सभा मध्यर ओरिजिनल घातार ना कहमी नी पीरछबो बेले कहमी दिबा हेदा करा पीरछबा तोर घाता नाती को बुझावे का पीरछी जीवा द्वापर जुगर भावग्राहे सदापति गर्भ मुई जन्म होई गंधर्व सन जे पिता मोहर श्री कृष्ण टंती पति मोहर आरि बेनी गोटी पुत्र मोर बेणुधर गो तमे हेबो घाता मोर जेतु तमरा आडू पिला छुआ पैचे तुमे मोर ओरिजिनल घाता तुमे मोर स्वामी तुमे मोर कुटुम तुमे मोर बाटुम हला कि नी काना हला तुमे तो ओरिजिनल घाता भी कहबेलो केन मनसर खटु जुबी बोलो बोले मुई तोर सबु बन सबु बोले ती मोर बहु भी बहु बोलबो बेन के होरे मोर माती देलु न कसी के नून लगाई हला कि नहीं जे काना नी हला